ދުޢާ ކުރެއްވި، رب ابن لي عندك بيتا في الجنة. ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހޭ، މި އަޅާއަށްޓަކާ އިބަރަސްކަލާނގެ ޙަޟްރަތުގަ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާނދޭ. އެ މާނައަކީ ސުވަރުގެ ދެއްވާނދޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާޔަށް، އެކަމަނާގެ ގަނޑުވަރު، އެކަމަނާޔަށް ޢަޒާބު ދެވެމުން ދިޔައިރުގަ، އެކަމަނާ ޝަހީދުވުމުގެ ކުރިން ﷲ ދެއްކެވި. މިހިރީ އެކަމަނާގެ ގަނޑުވަރު. އެ މަންޒަރު ފެނި އުފަލުން ހިނިތުންވެ ވަޑައިގެންނެވި ވަގުތުގަ ފިރްޢައުނު އެކަމަނާ ޤަތުލު ކުރި، ޝަހީދު ކުރި. رضي الله عنها. އެހެންވީމަ، ވަރަށް މުހިއްމު ކަމެއް، ތިން ފަހަރަށް ވުރެ އެއްވެސް ހާލެއްގައި އިތުރު ކުރުމަކީ މަނާ ކަމެއް. ވުޟޫ ކުރުމުގެ ޝައްކާ ވަސްވާހާ އެއްޗެހި ވަނުމުގެ އެއްވެސް ފުރުސަތެއް އެއްވެސް މީހަކަށް ނެތް. އެއީ އެއްފަހަރު ދޮވުނީމަ ފުދޭ ކަމެއް. ދެން ވަރަށް ގިނަ ފަހަރު އަޚުންނަށް ދިމާވާ ކަމެއް، ކުދިންނަށް ދިމާވާ ކަމެއް، މާ ބޮޑަށް އޮންނަ ވަރަށް ވުރެ ބޮޑަށް އެދެވިގެން، ﷲ ރަސޫލާ އެދިވަޑައިގަންނަވާ ވަރަށް ވުރެ ބޮޑަށް ކަންތައް ކުރަން ހަދައިގެން ގޮސް، ކަންކަމުގަ މާ ބޮޑަށް ވިސްނައިގެން، މާ ބޮޑަށް ޑީޕަށް ގޮސްގެން ގޮސް، ޝައްކު ބޮލަށް އަރާ، ވަސްވާސް އައިސް، އެއްފަހަރު ދޮވުނަކަސް ނުފުދޭ، ދެފަހަރު ދޮވުނަސް ހީވަނީ ފެނެއް ނުޖެހޭ، ނޫނގުޅެޔޭ، އެހެން ގޮސް ޖަމާޢަތް ފެށުނީއްސުރެ ނިމެންދެން ގަޑި ދެގަޑިއިރު ވުޟޫ ކުރަން ގާތް ހަންދަންދެން. މީ ކަނޑައެޅިގެން މަނާ ކަމެއް ނޫން. މީ މީހުން އެގޮތުގެ ބައިވަރު ކުދިން އެހެން ވެފަ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ ވުޟޫގަ ތަކައްލުފް ކުރުމަކީ މަނާ ކަމެއް، އެއީ ހުއްދަ ކަމެއް ނޫން، އެއީ ޙަރާމް ކަމެއް. އެހެންވީމަ އެއްފަހަރު، ދެފަހަރު ނޫނީ ތިން ފަހަރު އެންމެ ގިނަވެގެން.